자, 이 대게를요, 앞접시 삼아서 먹을게요. 먹어보도록 합니다. 오, 미쳤어, 미쳤어. 으미. 게딱지다가. 너무 맛있어. 너무 맛있어. 김치. 싸가지고. 미쳤다. 와. 요런 거는요, 싹싹싹. 와, 대박이다. 너무 맛있어. 노른자. 버섯. 여기 또 다리가 있었네. 자, 와. 너무 맛있어. 와, 이런 거는 다 빼줘야 돼. 빼주고, 맞다. 오징어가 있었죠. 요거는 제가 초장을 준비했습니다. 귀부터. 너무 맛있어. 요거를 면이랑 같이 먹으면 엄청 맛있겠다. 면 넣고, 오징어 넣고, 가리비 넣고. 너무 시원해. 국물이 미쳤어. 와, 진짜. 뭔가 좀 빼주고 한꺼번에 먹어줘야 돼. 다리는 잠깐. 어우, 맛있겠다. 이건 씨알이 크다. 다가다가는 뿌리겠어. 자, 이제 섞어서. 너무 맛있겠다, 진짜. 김치 살짝 얹어가지고.
와, 이게 엄청 시원하구나. 보통 라면이 이쯤 되면은 식어가지고 맛이 없는데 국물이 너무 시원하니까 해물탕 먹는 느낌이다. 진짜 맛있다. 와. 요거를 다 빼내야겠다. 자. 오케이. 와, 요게 진짜 진또배기 아닙니까, 여러분들? 자, 너무 맛있어. 와.